2898 AD సినిమాలో గెస్ట్ రోల్లో కనిపించిన జక్కన్న రాజమౌళి తన నెక్స్ట్ మూవీపై క్లారిటీ ఇచ్చేశాడు. ఇందులో ఇద్దరి మధ్య వచ్చిన ఓ డైలాగ్తో మరోసారి ఈ కాంబో సెట్ అయినట్టే అని ఫిక్స్ అయిపోయారంతా. ఇక క్లారిటీగా ఎలా చెప్తున్నామో తెలియాలి అంటే ఈ స్టోరీ చూడాల్సిందే. ప్రభాస్ లేటెస్ట్ మూవీ కల్కిలో పెద్ద టీం ఉంది. బయటకు వచ్చిన పేర్ల సంగతి పక్కన పెడితే ఫస్ట్ డే థియేటర్లో కూర్చున్న ప్రేక్షకులకు షాక్ ఇస్తూ చాలా క్యారెక్టర్స్ వచ్చిపోయాయి. రాజమౌళి, రామ్ గోపాల్ వర్మ, విజయ్ దేవరకొండ, దుల్కర్ సల్మాన్, మాళవిక నాయర్, మృణాల్ ఠాకూర్. అబ్బో, లిస్ట్ చాలా పెద్దగా ఉంది. అయితే ఈ మూవీలో సెకండ్ హాఫ్లో జక్కన్న షాకింగ్ రోల్లో కనిపించాడు. తెరపై రాజమౌళి కనిపించగానే ప్రేక్షకులు ఈలలు కేకలతో మూత మోగించారు. బుజ్జిపై వెళ్తున్న ప్రభాస్ని రాజమౌళి వెంటాడుతూ ఉంటాడు. అప్పుడు ప్రభాస్, అమ్మో ఈయనకి దొరికితే 5 ఏళ్ళు దూర తీర్చేస్తాడు అని కామెంట్ చేస్తాడు. దీనికి రాజమౌళి, మళ్ళీ దొరుకుతావు కదా, ఈసారి 10 ఏళ్ళు దూరం తీర్చేస్తారంటూ సెటైర్ వేస్తాడు. ఈ క్లిప్ ని ఫ్యాన్స్ సోషల్ మీడియాలో పెట్టడంతో అది బాగా వైరల్ అవుతోంది. బాహుబలి మూవీ కోసం ప్రభాస్ 5 ఏళ్ళు టైం ఇచ్చాడు, అందుకే ఈ సెటైర్. ప్రస్తుతం మహేష్ బాబు ప్రాజెక్టుతో రాజమౌళి బిజీగా ఉన్నారు. ఆఫ్రికన్ ఫారెస్ట్ అడ్వెంచర్ బ్యాక్డ్రాప్లో బిగ్గెస్ట్ పాన్ వరల్డ్ మూవీగా రాబోతోంది. RRR గ్లోబల్ వైడ్గా గుర్తింపు తెచ్చుకున్న రాజమౌళి తెరకెక్కిస్తున్న సినిమా కావడంతో ప్రపంచవ్యాప్తంగా దీనిపై అంచనాలు ఓ రేంజ్లో ఉన్నాయి. మహేష్ ఫ్యాన్స్ కూడా ఈ మూవీ ఎప్పుడు మొదలవుతుందా అని ఆసక్తిగా ఎదురుచూస్తున్నారు. మహేష్ బాబు కెరీర్లో 29వ సినిమాగా వస్తున్న దీనికి కీరవాణి మ్యూజిక్ డైరెక్టర్. ఇప్పటి వరకు మహేష్ రాజమౌళి మూవీకి సంబంధించి మ్యూజిక్ వర్క్ స్టార్ట్ చేయలేదని క్లారిటీ ఇచ్చేశాడు కీరవాణి. రీసెంట్ గానే కథ లాక్ అయిందని కూడా చెప్పాడు. మహేష్ బాబు బర్త్డే సందర్భంగా ఆగస్టులో ఈ మూవీ సెట్స్ పైకి వెళ్లే ఛాన్స్ ఉంది. ఇప్పుడు మొదలైతే జక్కన్న పూర్తిగా చెక్కేసరికి 5 ఏళ్ళు ఈజీగా పట్టేస్తుంది. ఇప్పటికే ప్రభాస్ కమిట్ అయిన మూవీస్ అన్ని పూర్తి అవ్వాలన్న 5 ఏళ్ళు గ్యారంటీ. సలార్ సీక్వెల్, కల్కి సీక్వెల్, రాజాసాబ్, స్పిరిట్ ఇవన్నీ పూర్తి థియేటర్లకి వచ్చేందుకు టైం వస్తుంది. ఈ లెక్కన ప్రభాస్ రాజమౌళి కాంబో మరోసారి పట్టాలెక్కేందుకు 5 ఏళ్ళు పట్టేస్తోంది. ఇంతకీ ప్రాజెక్ట్ ఏంటో తెలుసా? ఇప్పటికే రాజమౌళి అనౌన్స్ చేసిన మహాభారతం. నాగ్ అశ్విన్ కల్కిలానే మహాభారతం కోసం దిగ్గజాలు దిగిరావాల్సిందే. సౌత్ నార్త్ ఇండస్ట్రీల నుంచి భారీ తారాగణం దిగిరావాల్సిందే. ఇందులో ప్రభాస్ ఉండి తీరుతాడు అని రాజమౌళి హింటించాడు. కల్కిలో రాజమౌళి అన్నాడని కాదు, కానీ నిజంగా మహాభారతం మూవీ ప్రారంభిస్తే 10 ఏళ్ల సమయం తప్పనిసరిగా పడుతుంది. దీనిపై అఫీషియల్ అనౌన్స్మెంట్ ఎప్పుడో అని అప్పుడే సోషల్ మీడియాలో డిస్కషన్ మొదలైంది. నువ్వు నా పక్కనున్నంత వరకు నన్ను చంపే మగాడింకా పుట్టలేదు మామా. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. అలాగే పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి.